สาธุ ข้าพเจ้าที่ได้บรรยายเรื่องวิดพายมาแต่ครั้งแต่คนโบราณ ฮีต 12 คอง 14 พระสังฆาราชาคุณนาคสาวปากพร้อมฝูงหมู่เทวดาชวนกันมาปัดแต่งอินไทยแต่งผู้ทอน เป็นคำสอนพระพุทธองค์ทรงไว้แต่ปางก่อน กับทั้งเทพไทยทอนหลายหลาก เทพบุตรกับทั้งเทพยดา กับทั้งพญาอินทร์ กับทั้งพญาพรหม กับทั้งพญายม กับทั้งพระปัจเจก กับทั้งพระสังกัญจายมาคุณหลายเหลือแผ่ น้ำเก้าแม่ชื่อว่าแม่คงคา ไหลมาวางขาแม่นี้ดีเลิศล้ำกว่าน้ำทั้งหลาย คนจังได้เกิดแผ่เกิดแก่จนตาย หดสงได้องค์แก่นไทยสัพพัญญู จึงให้ข้ามาสวดเชิญพระโมคคัลลา เชิญพระอานนท์สนใจมาปราบแพ้ข้าศึกศัตรู อุปายะปู อุปายะปา วิสงคงธรรม ธรรมะอุด น้ำอันนี้หากแม่นน้ำธรรมาภิบาลโปรดสัตว์โลก น้ำอันนี้หากแม่นน้ำเกิดโชคและเกิดไส้ หากแม่นน้ำพระมาลัยป่วยฝนแก้วถืกคิง คนทั้งหลายแล้วอยู่เย็นดี สัพพทุกข์กะหนี สัพพภัยกะย้าน สัพพโรคกะหนีปา น้ำอันนี้หดพญาราชาได้ขึ้นนั่งเสวยราชย์ก็แม่นน้ำอันนี้ หดหัวไฮ่นาสวนก็แม่นน้ำอันนี้ หดงัวควายช้างม้าก็แม่นน้ำอันนี้ จัตตาโร ธัมมา อายุ วัณโณ สุขัง พลัง ทุกตนทุกคนก็ข้าเถิด นมัสการ